책은 개뿔. 첫 캠핑이 우중 캠핑이라니. 우리 같은 캠핑 초보한테는 이거 비 오는 거 진짜 완전 지옥이야, 지옥. 아무것도 아, 못 뭐 할 또 많이 와. 아무것도 할 게 뭐. 딱 여기서부터 해서 100km. 잠시 후 우회하면 토일게이트입니다. 요금은 8,000원입니다. 입구는 휴게소입니다. 캠핑 가자는 사람들이 아침에 출발해서 30분 사람 많은 거야, 이거? 주소지가 여기. 주소지가. 아, 이게 저기가 저쪽이야. 여기에? 네. 주차는 여기 있는 거 같은데? 들어가 좀 써있어요. 시 우리 쉽시다. 힘들어. 힘들어. 우리 저질 체력. 우리는 초보라서 한 게 없는데도 힘드네. 초보 아니어도 힘들어요 지금. 집 날릴 때 원래. 이제 비 올 것 같아. 빨리 딱 붙여야 돼. 빨리 치자. 아니 어떻게 사이트 이쪽으로? 이쪽으로? 우리 이쪽으로가 나을 것 같아. 굳이 뭐 우리가 여기 뭐 여기 왔다 갔다 앞으로 아예 이쪽으로 쳐버리자. 쳐야 될 것 같아. 이때 이제 결정해야 되는 게 형 펜션으로 갈까?
정도면 튀김 아니야? 이렇게 되듯이 해야 돼. 후추는 안 해요? 이따가. 너무 후추 미리는 거좀 산맛 나. 와, 씨. 우리 이게 몇 cm? 4cm? 이거 지금 저기 뭐야. 마늘이랑 뭐. 아무것도 없어. 요 맛으로 먹어야 돼. 소금 후추 맛이지. 진짜 맛있다. 그지? 진짜 이거 끝이 나네. 굳이 이렇게 호주산 와규 A급. 진짜 얘들 맛 없을 수가 없다. 그지? 한번 먹어보겠습니다. 아니 가운데 보여줘야지. 여기 보여줘야지. 날 보여. 쭉 들어와서. 초점이 안 맞아. 됐다. 오케이. 맛있는데? 맛있지? 쭉 달라줘. 어떻게 자를까? 응, 뭔대로. 보기 좋게. 좀 힘들어. 장갑이 없으니까. 근데 우리 되게 웃긴 게 뭔지 알아요? 다들 음료수 먹고 있는데 우리 컵은 한 번도 쓴 적이 없어. 힘들게 컵 그거 다 주문해서 구해놓고서는. 아니 근데 신기한 게 모기가 없지? 여기요. 왜 모기가 없을까? 그지? 야 왜 김치만 먹어? 응? 고기 안 먹고 먹고 있어. 느끼해가지고 지금. 먹어야지. 먹을 거야. 김치 왜 먹어요? 아니 형 고기를 다 먹잖아. 나도 계속 먹었어. 찍어야 돼.
좋아 좋아. 아우 이거 사이다. 이거 친다. 소주 지금 시원할 텐데. 괜찮은데? 맛 괜찮은데? 오히려 야채를 많이 넣어가지고 완전 야채의 맛이 좋네. 괜찮다. 1,000원 주고는 진짜 괜찮은 거지. 괜찮은데 이때 막 신세계 포인트 결제하면은 할인이 나서 실 구매가 5,900원? 행사해가지고. 아, 또 벌레 많아지네. 꺼야겠다. 라이트 꺼야겠다. 벌레가 많아지네. 뭐야? 고추가 있네? 고추가 들어있어. 아, 여기가 여기 형 이 등 때문에. 이 등 때문에. 아, 뒤에? 예. 여기서 봐. 예, 거기는 나와. 근데 거기서 내가 안 나올 거야. 등이 안 닿아서. 야, 운치 좋아. 아, 좋아요? 우와, 얼굴 희미하게 현태인데, 오, 비에, 저 뒤에 막 이렇게 불빛이랑 이런 것들 있잖아. 예. 그러니까, 깡사이다 하나 먹어지. 깡사이다. 비도 오는데 깡사이다. 진짜. 아, 좋네. 깡사이다 먹고 취한 거야? 이대로 잠들어야 감기 걸리겠지? 아, 너라면 잠들 수 있을 것 같은데. 감기 걸리겠지? 아우, 비 진짜 많이 오네요. 아우. 벤트 앞에 폭포가 하나 되네. 폭포가 하나. 가게 이제 잡니다. 과연 잘까 우리가? 일찍 자 일찍 일어날 텐데. 아, 그냥 안녕히 주무세요.